Ἀθανάσιος, Σεραπείων οἱ ἀδελφοί καὶ συλλειτουργοὶ ἐν κυρίῳ χαίρειν. Ἐνέτυχον τοῖς παραθέσαις εὐλαβείας γραφῆσιν, ἐν ποῖς προέτρεπες φημὰς τὰ δέκατ᾽ ὑμᾶς καὶ νῦν γενόμενα δὴλῶσαί σοι καὶ περὶ τῆς ἀσεβεστάτης αἱρέσεως τῶν Ἀριανῶν δիφεῖν καὶ ταῦτα πεπόνθαμεν, καὶ σοφοῖον ἔσχε τὸ τέλος τοῦ βίου ἄρεος. Τριῶν τοῖνων ὄντων τῶν ἐπιταγμάτων τὰ μὲν δύο προθύμως ἐποίησα, καὶ ἀπέστειλά τίσι θεοσεβείαις ἃ περέγραψα τοῖς μοναχοῖς. Ἕκαρ τούτων τὰ δέκατ᾽ ὑμᾶς καὶ τὰ κατὰ τὴν αἴρεσιν δύνασαι μαθεῖν. Τὸ δὲ φητρόν, φή μοι δὲ περὶ τοῦ θανάτου, πολλὰ μὲν ἐλογισάμην, εὐλαβούμενος μὴ φῶς ἐπεμβαίνων τάμετις τοῖ θανάτοι τοῦ ἀνθρώπου λογίσηται. Ὅμως δέ, ἐπὶ δὲ διαλέξεως γενομένης παρ᾽ ὑμῖν περὶ τῆς αἱρέσεως, εἰς τοῦτο τὸ τέλος ἔληξεν ἡ ζήτησις, ἡ κοινωνήσας τῇ ἐκκλησίᾳ ἄρεος ἐτελεύτησι, διὰ τοῦτο φῶς διαλυομένης τῆς ζητήσεως ἐκ τοῦ περὶ τοῦ θανάτου διηγήματος, ἀναγκαίως δὴλῶσαι ἐσπούδασα, ἴσον φυγούμενος τὸ σημᾶναι τοῦτο καὶ τὸ παῦσαι λοιπὸν τοὺς φιλονικοῦντας. Φυγοῦμαι γάρ, ὅτι γνωσθέντος τοῦ περὶ τοῦ θανάτου θαύματος μηκέτι μηδ᾽ αὐτοὺς τοὺς πρότερον ζητήσαντας τολμᾶν ἀμφιβάλλειν φῶς θεοστουγήσεστιν ἡ Ἀριανὴ αἴρεσις. Ἐγὼ μὲν οὐ παρῆμιν ἐν Κωνσταντινούπολει, ὅτι ἐτελεύτησεν ἐκεῖνος. Μακάριος δὲ ὁ πρεσβύτερος παρὴν, κἀκείνου λέγοντος ἤκουσα. Ἐκέκλητο μὲν παρὰ Κωνσταντίνου τοῦ βασιλέως ἄρεος ἐκ σπουδῆς τῶν περὶ Εὐσέβιον. Εἰσελθόντα δὲ τὸν ἄρεον ἀνέκρινε ὁ βασιλεὺς ἢ τὴν πίστιν τῆς καθολικῆς ἐκκλησίας ἔχει. Αὐτὸς δ᾽ ὅμως πιστεύειν ὀρθῶς καὶ ἔγγραφον ἐπιδέδωκε πίστεως, κρύψας μὲν εὐφοῖς ἐξεβλήθη τῆς ἐκκλησίας παρὰ Ἀλεξάνδρου τοῦ ἐπισκόπου, ὑποκρινόμενος δέ τας ἀπὸ τῶν γραφῶν λέξεις. Ὁμόσαντα τοίνυν αὐτὸν μὴ πεφρονικέναι εὐφοῖς ἐξέβαλεν Ἀλέξανδρος αὐτόν, ἀπέλυσεν ἠρικῶς, ἡ ὀρθή σού ἐστιν ἡ πίστις, καλῶς ὤμοσας· ἡ δ᾽ ἀσεβής ἐστιν ἡ πίστις σου καὶ ὤμοσας, ὁ Θεὸς ἐκ τοῦ ὅρκου κρῖναι τὸ κατὰ σέ. Οὕτω δὲ οὖν αὐτὸν ἐξελθόντα παρὰ τοῦ βασιλέως ἐθέλησαν εἰσαγαγεῖν εἰς τὴν ἐκκλησίαν οἱ περὶ Εὐσέβιον, τῇ συνήθει ἑαυτῶν βίαι. Ἀλλ᾽ ὁ τῆς Κωνσταντινούπολεως ἐπίσκοπος, ὁ μακαρίτης Ἀλέξανδρος, ἀντέλεγε φάσκον μὴ δεῖν εἰς κοινωνίαν δεχθῆναι τὸν τῆς αἱρέσεως εὑρεθεῖν. Καὶ λοιπὸν οἱ περὶ Εὐσέβιον ἐπήλυσαν ὅτι ὥσπερ μὴ θελόντων ὑμῶν ἐποιήσαμεν αὐτὸν κληθῆναι παρὰ βασιλέως, οὕτως αὔριον κἀν μὴ κατὰ γνώμην σοι τυγχάνει, συναχθήσεται ἄρεος μεθ᾽ ἡμῶν ἐν τῇ ἐκκλησίᾳ ταύτῃ. Σάββατον δ᾽ ἦν ὅτε ταῦτα ἔλεγον. Ὁ τοίνυν ἐπίσκοπος Ἀλέξανδρος ἀκούσας ταῦτα καὶ πάνυλλου πεθὺς, εἰσελθὼν εἰς τὴν ἐκκλησίαν τὰς δὲ χεῖρας ἐκτείνας πρὸς τὸν Θεὸν ἀποδούρετο, καὶ θρίψας ἑαυτὸν ἐπὶ πρόσωπον ἐν τῇ ἱερατείᾳ, κείμενος ἐπὶ τοῦ ἐδάφους ἔευχετο. Παρὴν δὲ καὶ Μακάριος εὐχόμενος συναυτοῖ, καὶ ἀκούων τῆς φωνῆς αὐτοῦ. Παρεκάλει δὲ δύο ταῦτα λέγων· Εἰ ἄρεος αὔριον συνάγεται, ἀπόλυσον ἐμοὶ τὸν δοῦλόν σου, καὶ μὴ συναπολέσῃς εὐσεβῆ μετ᾽ ἀσεβοῦς. Εἰ δὲ φείδει τῆς ἐκκλησία σου, οἶδα δὲ ὅτι φείδει, ἔφιδε ἐπὶ τὰ χρήματα τῶν περὶ Εὐσέβιον, καὶ μὴ δοῇς εἰς ἀφανισμὸν καὶ ὄνειδος τὴν κληρονομίαν σου. Καὶ ᾄρον ἄρεον, ἵνα μὴ εἰσελθόντος αὐτοῦ εἰς τὴν ἐκκλησίαν δόξῃ καὶ ἡ αἴρεσις συνεισέρχεσθαι αὐτοῖ, καὶ λοίπων χεασέβεια ὡς εὐσέβεια νομισθῇ. Ταῦτα εὐξάμενος ὁ ἐπίσκοπος ἀνεχώρησε πανοὐπροντίζων. Καὶ γέγονέ τι θαυμαστὸν καὶ παράδοξον. Τὸν γὰρ περὶ Εὐσέβιον ἀπελεσάντων ὁ μὲν ἐπίσκοπος εὔξατο, ὁ δ᾽ ἄρεος ἐθαρρέτω εἰς περὶ Εὐσέβιον. Πολλὰ τε φλοαρῶνες ἔλθεν εἰς καθέδρας, ὡς διακρέαντες γαστρός, καὶ ἐξάιπνες κατὰ τὸ γεγραμμένον, πραίνης γενόμενος ἐλάκησε μέσος, καὶ πεσὼν εὐθὺς ἀπέψυξεν ἀμφοτέρων τε τῆς κοινωνίας καὶ τοὺς δὲν ἐστερέθη. Τὸ μὲν οὖν τέλος τοῦ ἀρέου τοῦτον γέγονε, καὶ οἱ περὶ Εὐσέβιον μεγάλως αἰσχυνθέντες ἔθαψαν τὸν συνωμότην ἑαυτῶν. Ὁ δὲ μακαρίτης Ἀλέξανδρος χειρούσης τῆς ἐκκλησίας τὴν σύναξιν ἐπετέλεσεν ἐν εὐσεβείᾳ καὶ ὀρθοδοξίᾳ σὺν πᾶσι τοῖς ἀδελφοῖς, εὐχόμενος καὶ δοξάζων μεγάλως τὸν Θεόν, οὐκ ὡς ἐπιχείρον τοῖ θανάτοι, μὴ γένοιτο, πᾶσι γὰρ ἀπόκειται τοῖς ἀνθρώποις ἅπαξ ἀποθανεῖν, ἀλλ᾽ ὅτι τοῦτο ὁπερτὰς ἀνθρώπων κρίσης ἐδείχθη. Αὐτὸς γὰρ ὁ κύριος δικάσας ταῖς ἀπελαῖς τῶν περὶ Εὐσέβιον καὶ τῇ εὐχεῖ Ἀλεξάνδρου κατέκρινε τὴν ἀριανὴν αἴρεσιν, δείξας αὐτὴν ἀνάξιον οὖσαν τῆς ἐκκλησιαστικῆς κοινωνίας, καὶ πᾶσι φανερώσας ὅτι κὰν παρὰ βασιλέως καὶ πάντων ἀνθρώπων ἔχει τὴν προστασίαν, ἀλλὰ παρ᾽ αὐτῆς τῆς ἐκκλησίας κατεκρίθη. Δέδεκτα οὖν, οὔ Θεόφιλέ, ἀλλὰ σεβὲς τὸ χρηστομάχων ἐργαστήριον τῶν ἀρεομανητῶν, καὶ πολλοὶ τῶν πρώτερων ἀπαθηθέντων μετέθεντο. Οὐ γὰρ ἄλλος, ἀλλ᾽ αὐτὸς ὁ βλασφημούμενος παρ᾽ αὐτῶν κύριος κατέκρινε τὴν κατ᾽ αὐτοὺς ὑστάσαν αἴρεσιν, καὶ πάλιν ἔδειξεν ὅτι κὰν οὖν ὁ βασιλεὺς Κωνστάντιος πιάζεται τοὺς ἐπισκόπους ὑπέρ᾽ αὐτῆς, ἀλλὰ κοινῶνι τόσεστι τῆς ἐκκλησίας καὶ τῶν οὐρανῶν ἀλλοτρίᾳ. Οὐκ οὖν καὶ ὑπὰρ ὑμῖν λοίπων πεπαύστος δήθησις, αὐτὴ γὰρ ἔνχε γενομένη συνθήκη, καὶ μὴ δὴς προστιθέσθωτι αἰρέσει, ἀλλὰ καὶ οἱ ἀπαθηθέντες μεταγινωσκέτωσαν. Ἣν γὰρ ὁ κύριος κατέκρινε, τίς ἀποδέξεται; Καὶ ἣν ἀκοινώνητον αὐτὸς πεποίηκε, πῶς ὁ προσλαμβανόμενος οὐ μεγάλως ἀσεβὴ καὶ φανερός ἐστι χρηστομάχος; Ἱκανὸν μὲν οὖν καὶ τοῦτο δυσωπήσαι τοὺς ἐριστικούς. Ἀνάγνωτοι δὲ ὅμως τοῖς τότες διθήσασι, καὶ τὰ κατὰ τῆς αἰρέσεως διολίγων γραφέντα πρὸς τοὺς μοναχούς, ἵνα καὶ ἐξ αὐτῶν ἔτι μᾶλλον καταγινώσκωσι τῆς ἀσεβείας καὶ τῆς πονηρίας τῶν ἀρεομανητῶν. Μηδενὶ μέντοι θελήσεις ἐκδοῦναι τοῦτον ἀντίγραφον, μηδ᾽ ἐσαυτοὶ μεταγράψαι, καὶ γὰρ καὶ τοῖς μοναχοῖς τοῦτο δεδήλωκα. Ἀλλ᾽ ὡς γνήσιος, ἦ μέντι λείπῃ τοῖς γραφεῖσι, πρόσθες, εὐθὺς δὲ πρὸς ἡμᾶς ἀντίπεμψον. Καὶ γὰρ καὶ ἐκ τῆς ἐπιστολῆς, ἣς ἔγραψα τοῖς ἀδελφοῖς, δύνασαι μαθεῖν ὃ πέπονθα γραφῶν, καὶ γνῶναι ὅτι καὶ διὰ τοῦτο οὐκ ἔστιν ἀσφαλὲς ἐκδιδόσθαι γράμματα ἰδιώτου, καὶ μάλιστα περὶ τῶν ἀνωτάτῳ καὶ κορυφαιωτάτων δογμάτων, μήποτε τὸ δι᾽ ἀσθένειαν ἢ τὸ ἀδιατράνωτον τῆς γλώττης ἐν Διῷ συρρημένον βλάβην τοῖς ἀναγινώσκουσιν ἐμποιήσει. Οἱ γὰρ πολλοὶ οὐ τὴν πίστιν οὔτ᾽ τὸν σκοπὸν τοῦ γράψαντος σκοποῦσιν, ἀλλ᾽ ἢ διὰ φθόνον ἢ διέρην, αἷς προελήφθησαν κατὰ διάνοιαν δόξης ὡς ἂν θέλωσιν αὐτοὶ δέχονται, καὶ μεταποιοῦσι τὰ γραφέντα κατὰ τὴν ἰδίαν αἰδονῆν. Δοῖ δὲ ὁ Κύριος παρὰ πᾶσι, καὶ μάλιστα οἷς ἀναγινώσκεις ταῦτα, κρατεῖν τὴν τ᾽ ἀλήθειαν καὶ τὴν ὑγιαίνουσαν εἰς τὸν Κύριον ἡμῶν Ἰησοῦν Χριστὸν πίστιν. Ἀμήν.